It's all right. First of all, thank you for coming. Well, not with too much, it's nice. Maybe we can have a small discussion. And we can have a small discussion about the topic of tonight. First of all, I'm Jimmy Hendrix. Maybe you know my name. I have quite a famous name, but me, I'm not famous at all. Anyhow. And I want to thank you, of course, for allowing me to do this lecture. You see, the local is standing here, Proactive. Proactive is a small organization we just started for about 6 months ago. And we're... ก็คือเขาก็กล่าวต้อนรับทุกคนแล้วก็ขอบคุณนะคะที่มาในงานวันนี้นะคะก็บอกว่าถึงแม้คนจะน้อยไปหน่อยแต่ก็จะได้บรรยากาศจะได้อบอุ่นแล้วก็จะได้เหมือนถามตอบไปได้ใกล้ชิดขึ้นเนาะนะคะแล้วเขาก็บอกถึงตัวโลโก้นะคะที่เป็นหมวดสกรีนว่าพอร์ตแอคทีฟเนี่ยจะมาเป็นตัวองค์กรหนึ่งนะคะซึ่งมันกำลังเพิ่งก่อตั้งขึ้นมา6 เดือนที่แล้วค่ะ Everybody speaks a bit Englishภาษาอังกฤษค่ะว่าภาษาอังกฤษโอเคกันเนาะได้บ้างคะพอจะได้บ้างโอเคเกิด So Proactive is a small organization of a few artists now. We will find more people who want to collaborate with us. We started this organization because, by coincidence, we were doing all the same kind of research. Maybe you have to go to the next image. Intermedial studies on performance, cinema, and video art. So all the people who are in this collective are working with performance, cinema, and video art, and a little bit more. They are looking for relations between those three media, in fact. This lecture is mostly focused on cinema, but in a broader way of thinking, Proactive tries to investigate the media performance in cinema and video art from the view of each other part of this media. So it's very interesting to look to cinema from a performance more like I think, or looking to performance from more from a cinematic view or video art. Video art is very related to cinema, but it's it's very inspiring to look to cinema from a video art view or looking from video art to video art from a cinematic view.ก็นะคะศิลปินทั้งหมดที่เข้ามาร่วมก่อตั้งกลุ่มของ Proactive เนี่ยค่ะก็ทั้งหมดเนี่ยทำงานอยู่ในทั้งหมด3ปีอยู่นะคะซึ่งก็คือศึกษาทางด้านของ Performance Art นะคะงานVideo Artแล้วก็งานฟิล์มนะคะซึ่งเขารู้สึกว่าทั้ง3ศิลปินทั้ง3กลุ่มที่มาทำงานร่วมกันแล้วก็เกิดเป็นองค์กรนี้ขึ้นมาเนี่ยเพราะว่ามันมีจุดเชื่อมโยงบางอย่างระหว่างตัวงานศิลปะทั้ง3รูปแบบนะคะซึ่งเขารู้สึกว่าน่าสนใจตรงที่ว่าถ้าจะศึกษาแล้วก็ดูมันในแง่ของว่าถ้าจะเอางานPerformance Artมาลองจับในแง่ของงานฟิล์มนะคะหรือว่างานฟิล์มไปศึกษาตัวงานที่เป็นPerformance Artหรือว่าก่อการต่างๆทั้ง3อย่างเนี่ยผลที่รับที่ได้ออกมาเนี่ยจริงๆแล้วมันน่าจะมีจุดเชื่อมโยงอะไรบางอย่างคล้ายคลึงกันนะคะตรงนี้เป็นจุดเริ่มต้นของเขาที่ก่อตั้งองค์กรนี้ขึ้นมาเพื่อศึกษาตรงนี้ค่ะSo intermedial, very simple, means looking for relations between those different media. เมื่อกี้บอกว่านะคะงานการศึกษาเรื่องของ intermedial เนี่ยคือการศึกษาความเชื่อมโยงระหว่างมีเดียมหรือว่า channel ในการที่สื่อออกมาแต่ละความของวิธีการแสดงออกแต่ละอย่างนะคะซึ่งในกรณีนี้ก็คือเรื่องของ video art กับ performance ว่าวิธีการที่เขา channel มันออกมาเนี่ยเขาทำยังไงSo part of the process of intermedial studies is the awareness of current models of cinematography for narrative productions such as H&M. So I hope everybody understands the word narrativity. It's a mix line.
I just gonna it's after this time, sorry. First of all, I want you to understand the word narrativity. What is it? It's very simple. In fact, it's a difficult word. But narrativity means the way it's about telling stories. Huh? How can you tell a story with the cinematic language? Or how can you tell a story in a book? Or how can you tell a story with new media, by internet, or by 3D modeling, or by poetry? That's narrativity. Narrativity is a study on the structures of telling stories from some kind of medium. ตัวกระบวนการในการศึกษาเรื่องของอินเทอร์มีเดียเนี่ยค่ะส่วนหนึ่งที่สำคัญเนี่ยคือเรื่องของการศึกษาของการสิ่งที่เรียกว่านาราณา narrativity นะคะหรือว่าความสำคัญของการเล่าเรื่องนะคะสิ่งที่การศึกษาเรื่องของอินเทอร์มีเดียทำเนี่ยคือว่าศึกษาวิธีที่ว่าเรื่องหนึ่งเรื่องเนี่ยเมื่อผ่านสื่อต่างๆแล้วเนี่ยถูกเล่าขึ้นมาอย่างไรนะคะไม่ว่ามันจะเป็นการทำ performance art หรือว่าในการสร้างภาพยนตร์ขึ้นมาสักเรื่องนึงเนี่ยมันมีโครงสร้างของมันยังไงในการที่จะเล่าเรื่องราวทั้งหมดขึ้นมานะคะรวมถึงกระทั่งแม้ว่าจะเป็นเรื่องของการเล่าเรื่องผ่านสื่ออื่นๆไม่ว่าจะเป็นเรื่องของอินเทอร์เน็ตนะคะหรือว่าบทกวีต่างๆก็ตามเนี่ยสิ่งที่ narrativity ศึกษาเนี่ยคือว่าโครงสร้างของมันว่ามันมีวิธีการเล่าเรื่องหรือว่ามันมีโครงสร้างอะไรยังไงบ้างHNN วิธีการเล่าเรื่องแบบหนังฮอลลีวูดนะคะซึ่ง
ถ้าใครที่ดูหนังฮอลลีวูดกันมาเนี่ยก็น่าจะคุ้นเคยกับวิธีการเล่าเรื่องแบบนี้นะคะ So the Hollywood narration method, when you just saw, for example, if you begin a scene, it's mostly common. We have person and establishment shots. Then we have establishment shots. We can start to the dialogue. So we have over shoulder shots. And then we go to close-ups from the faces, for example, in the dialogue, and we go back to an establishment shot or a total shot. วิธีการเล่าเรื่องแบบฮอลลีวูดหรือว่าฮอลลีวูดนาร์เทฟเมธอดเนี่ยค่ะอย่างที่เขาแสดงให้ดูไปเมื่อสักครู่นะคะมันเกิดจากการผสมผสานวิธีการถ่ายทำหลายๆอย่างเข้าด้วยกันนะคะอาจจะเริ่มโดยที่ส่วนใหญ่มันเริ่มต้นจากการที่เปิดด้วย establishment shot นะคะแล้วก็ปรับเข้าไปถ่าย close up แล้วก็เปลี่ยนกลับออกมาอีกครั้งนึงเป็นถ่าย master เป็นถ่ายช็อตต่างๆนะคะไม่ว่าจะเป็นตัว over shoulder shot แล้วก็กลับมาที่ establishment shot อีกทีนึงเพื่อให้เห็นภาพกว้างทั้งหมดของสิ่งที่กำลังเกิดขึ้นนะคะทั้งหมดเนี่ยเป็นตัวอย่างที่วิธีการเล่าเรื่องแบบสไตล์หนังฮอลลีวูดมักจะใช้กันนะคะ And then there's, for example, there's a small rule, the rule of 180 degree rule. And if there's a dialogue, for example, you could see it, and you can go back.กลับไปสามทีเขาพูดว่ามันก็จะมีกฎนึงที่เขาเรียกว่า180 degree rule นะคะหรือว่ากฎที่180องศาเนี่ย เขายกตัวอย่างนะคะถ้าสมมติว่าเขากำลังพูดกับอีกคนหนึ่งอย่างนี้เนี่ยนะคะกล้องจะอยู่ข้างๆเสมอนะคะมุมของกล้อง And that's an American rule that it's from I think not 1930ค่ะซึ่งตัววิธีการถ่ายแบบนี้เนี่ยค่ะมันเกิดขึ้นในอเมริกาตั้งแต่ประมาณช่วงปี1930นะคะแล้วหลังจากนั้นก็ประมาณนี้ไม่เคยเปลี่ยนเลยThat's what we're not just talking about the narrativity of Hollywood's cinematic language and that's the thing that's why I just use this example we are trying to investigate in the narrative communityAnd we're just looking for new solutions. The funny thing is that we accept this language. We are brought up with this language. We accept this language like the perfect language, but it isn't. And further, the development of this reading and writing experience. ค่ะแล้วก็สิ่งที่พอร์ตแอคทีฟหรือว่าตัวองค์กรเขาต้องการจะทำเนี่ยก็คือว่าเขาพยายามจะหาภาษานะคะหรือว่าวิธีการในการเล่าเรื่องใหม่ๆซึ่งไม่ใช่วิธีเล่าเรื่องแบบฮอลลีวูดอย่างที่พวกเราทุกคนอาจจะคุ้นเคยกันแล้วก็เติบโตมากับหนังที่เล่าเรื่องสไตล์นี้นะคะเขารู้สึกว่ามันต้องมีวิธีการอื่นๆหรือว่าแนวทางในการเล่าเรื่องแบบอื่นๆมากไปกว่านี้แล้วก็นี่คือสิ่งที่องค์กรเขาพยายามที่จะศึกษาแล้วก็พยายามค้นคว้าอยู่ตอนนี้ค่ะ The nice thing is Hollywood develops some kind of system and all directors just respectAnd in these classes that we just don't feel anything anymore. We just feel continuous and continuous, and we just feel continuity as some kind of nature. We just look at the movie, not see anything of anything. For a moment, we see montage. We feel a bit strange. We don't want to have that strange feeling. สิ่งที่หนังฮอลลีวูดทำเนี่ยค่ะแล้วก็สิ่งที่ผู้กำกับส่วนใหญ่ก็ทำตอนนี้เกี่ยวกับการหนังสไตล์ฮอลลีวูดเนี่ยคือว่าเขาสามารถที่จะตัดต่อแล้วก็เบลนหนังจนทำให้เราเนี่ยเวลาดูหนังเนี่ยเราไม่รู้สึกถึงว่าจริงๆแล้วมันมีการหยุดหรือว่ามีการเปลี่ยนซีนที่กระตุกเราหรือว่าเห็นหรือว่าทำให้เรารู้สึกได้ชัดเจนว่าจริงๆแล้วสิ่งมันมีการเปลี่ยนนะคะสิ่งที่หนังฮอลลีวูดทำเนี่ยคือมันทำให้ทุกอย่างมันต่อเนื่องกันไปหมดโดยที่เขารู้สึกว่ามันน่าจะมีวิธีนึงหรือเปล่านะคะหรือว่าแนวทางในการทำหนังซึ่งอีกแบบนึงซึ่งมันไม่ได้เพรสเซนต์ในเรื่องของความต่อเนื่องไปจนทั้งภาพยนตร์นะคะสังเกตกล้องเมื่อกี้นะคะว่าอยู่ข้างเดิมเสมอนะคะ What we just want to do tonight is make each other a little bit more aware of the cue
cinematography for narrative ecologies. สิ่งที่ตัวการบรรยายคืนนี้ต้องการจะนำเสนอเนี่ยคือว่าให้เห็นความสำคัญนะคะของรูปแบบของการสร้างภาพยนตร์นะคะในระดับนี้ในช่วงเวลาปัจจุบันนะคะที่ไม่พูดถึงเรื่องของการสร้างวิธีการเล่าเรื่องขึ้นมาแบบนึงนะคะว่าจริงๆแล้วมันมีวิธีการเปลี่ยนไปหรือว่ามันสามารถที่จะเป็นไปในรูปแบบไหนได้บ้างThis is actually what I just was trying to just told you. This is a basic explanation of H&M would be the way of film is not this shot in terms of this establishment, master shot would be two shots and then back to the master shot. This we just saw this.สิ่งที่ได้เห็นไปเมื่อสักครู่นี้นะคะคือวิธีการอธิบายง่ายๆของหนังสไตล์ฮอลลีวูดที่มักจะทำกันอยู่ตอนนี้เนี่ยนะคะซึ่งก็คือวิธีที่ภาพยนตร์เรื่องนึงเนี่ยถูกถ่ายทำแล้วก็ถูกตัดต่อขึ้นมานะคะซึ่งมันก็จะเริ่มต้นด้วย establishment shot หรือว่าช็อตกว้างที่ได้เห็นภาพต่างๆนะคะของสิ่งที่กำลังเกิดขึ้นในซีนนั้นว่าโลเคชั่นมันคืออะไรที่ไหนนะคะเสร็จแล้วถึงจะต่อด้วย master shot ซึ่งมันจะประกอบด้วยช็อตต่างๆหลายแบบถูกตัดต่อเข้าด้วยกันนะคะไม่ว่าจะเป็นช็อตที่ถ่ายข้างๆอย่างที่เขาอธิบายให้ฟังเมื่อสักครู่นะคะแล้วก็มีการปรับไล่กลับมาระหว่างช็อตต่างๆโดยที่คนดูเนี่ยแทบจะไม่รู้สึกว่ามันมีการตัดต่อนะคะSo what we're gonna do is the title of this lecture is the reconstruction of cinema. But to reconstruct cinema, we first have to deconstruct cinema. We have to look to what already exists, and we have to figure out all kind of pieces and put them next to each other, so we can deconstruct cinema. Reconstruction.เพราะฉะนั้นสิ่งที่ตัวการบรรยายที่นี้ต้องการจะแสดงเห็นนะคือว่าการที่จะประกอบสร้างองค์ประกอบของการเล่าเรื่องในภาพยนตร์ขึ้นมาใหม่นะคะโดยที่เข้ามาดูในรายละเอียดในแต่ละปัจจัยในแต่ละช็อตในแต่ละองค์ประกอบของวิธีการเล่าเรื่องเพื่อที่ว่าสามารถที่จะสร้างสิ่งใหม่ขึ้นมาได้นะคะโดยที่ต้องทลายวิธีการเล่าเรื่องแบบที่เราคุ้นเคยกันให้หมดก่อนให้เป็นแต่ละแฟกเตอร์ขึ้นมาแล้วเอาสิ่งนั้นขึ้นมาประกอบสร้างขึ้นใหม่ให้มันเป็นวิธีการเล่าเรื่องแบบใหม่นะคะ So an important question is the question about suspension of disbelief. Maybe you have to explain first what is suspension of disbelief.Is the feeling that the audience has to have with the image from the first second. We have to believe in the movie. It's very important. We have to believe in the movie, and we don't want to think. That's the last thing we want to think is that we are looking to a movie. If you look to the movie, you want to forget we are looking to a movie. คำถามแรกนะคะในการที่เราจะพิจารณาโครงสร้างของภาพยนตร์ขึ้นมาสักเรื่องหนึ่งเนี่ยมันอยู่ที่คำถามที่ว่าเรื่องของการทำยังไงก็อะไรคือเรื่องของการที่จะทำให้เกิด suspension of disbelief ซึ่งมันหมายถึงว่าเมื่อคุณดูภาพยนตร์เรื่องนึงเนี่ยค่ะตั้งแต่วินาทีแรกที่คุณเริ่มดูเนี่ยคุณเชื่อได้เลยว่าคือคุณลืมไปเลยว่าเนี่ยเรากำลังนั่งดูภาพยนตร์อยู่นะคะสิ่งที่เกิดขึ้นก็คือว่าตั้งแต่นาทีแรกเนี่ยคุณต้องสามารถที่จะเชื่อได้เลยว่าสิ่งที่คุณกำลังมองอยู่เนี่ยมันเป็นสิ่งที่เกิดขึ้นจริงๆนะคะลืมไปเลยว่ามันคือสิ่งที่มันถูกสร้างขึ้นมาถูกมีการตัดต่อมีการถ่ายทำมีการใช้นักแสดงต่างๆนะคะ so to keep this suspension we need to respect a lot of things and then we are almost with the next question the quality of a movie but to keep this suspension or to keep the quality of a movie we have to respect all these scriptcharacter, the dialogues, the coupage, is the positioning of the cameras, the camera itself, the movements, and the soundtrack.ในการที่จะสามารถที่จะคงคุณภาพหรือว่าทำให้คนดูเนี่ยสามารถเชื่อว่าได้ว่าเรื่องที่กำลังดูเนี่ยมันลืมไปเลยว่ามันเป็นหนังเนี่ยนะคะมันก็ต้องดูในเรื่องขององค์ประกอบในการสร้างภาพยนตร์ต่างๆนะคะซึ่งสิ่งสำคัญก็คือเรื่องของบทภาพยนตร์นะคะโครงเรื่องนะคะคาแรคเตอร์หรือว่าตัวละครต่างๆนะคะบทภาพยนตร์ว่ามันมีความสมจริงสมจังแค่ไหนเอ็กซ์ฟาสอันนี้หมายถึงว่ามุมมองของกล้องหรือวิธีที่เขาคนถ่ายเนี่ยถ่ายนะคะรวมถึง
องค์ประกอบของหนังความต่อเนื่องของหนังแล้วก็รวมซาวด์แทร็กประกอบภาพยนตร์ด้วย If one of these aspects in the movie is absent or not built out right or there are some mistakes in we just don't believe in the film anymore so and that's what the examples I'm going to show later are about those aspects and those artists are really trying to play with this the need of these things maybe we don't need all these things maybe we can play with them and still keep believing in the movieองค์ประกอบเหล่านี้เนี่ยค่ะมันเป็นสิ่งสำคัญที่ทำให้เวลาคนดูเนี่ยสามารถที่จะเชื่อหรือไม่เชื่อได้ถ้าสิ่งใดสิ่งหนึ่งภายในภาพยนตร์ภายในภาพยนตร์เนี่ยไม่ว่าจะเป็นเรื่องของบทหรือว่าพล็อตหรือตัวละครถ้ามันมีความไม่สมจริงสมจังหรือว่ามันขาดหายไปเนี่ยมันก็อาจที่จะทำให้คนดูเนี่ยเชื่อไม่ลงว่าเขากำลังดูสิ่งที่เป็นความเป็นจริงอยู่นะคะแต่ว่าตัวอย่างที่เขาจะโชว์ให้เห็นต่อไปนี้ต่อจากนี้ไปเนี่ยนะคะก็คือจะพยายามที่จะดูในแง่มุมต่างๆของปัจจัยที่ทำให้เกิด suspension of disbelief เหล่านี้หรือรวมถึงกระทั่งที่ว่าจริงๆแล้วมันจำเป็นหรือเปล่าที่ต้องมีครบทุกปัจจัยตรงนี้เพื่อที่ว่าจะทำให้คนดูสามารถจะเชื่อได้อย่างจริงจังว่าเขาไม่ได้กำลังดูภาพยนตร์อยู่ So mostly if you're looking to a movie and I guess there will be you already saw a strange movie where some aspect of this wasn't really right and the characters weren't that really obvious a little bit strange or the camera was a bit shaky orIf you're making a movie from your own, why it doesn't look like cinema? If you're making a movie, if you're looking to YouTube movies, why it doesn't look like cinema? Because those aspects are at respect at film. And the quality of the movie is not that good enough anymore. So it's not movie anymore. Yeah. How about what?ทุกคนที่มาในที่นี้คือมีแม่ค่ะก็อาจจะเคยดูภาพยนตร์หรือว่าทำภาพยนตร์ขึ้นมาเองโดยที่รู้สึกว่าดูแล้วแบบมันไม่เหมือนหนังอ่ะมันไม่เหมือนภาพยนตร์ที่เคยดูมาก่อนมันอาจจะเป็นเพราะว่ากล่องมันสั่นบ้างหรือว่าอะไรต่างๆบ้างคือเป็นเพราะว่าตัวปัจจัยต่างๆเหล่านี้เนี่ยมันอาจจะไม่ได้อยู่ในถึงขั้นคุณภาพที่เมื่อรวมกันแล้วเนี่ยมันทำให้รู้สึกได้ว่ากำลังดูภาพยนตร์อยู่บ้างซึ่งมันเกิดขึ้นกับเวลาที่คุณดูหนังผ่านยูทูบนะหรือดูไฟวิดีโอต่างๆผ่านยูทูบหลายๆซึ่งคุณดูแล้วคุณก็รู้สึกว่าแบบมันไม่ใช่หนังนะคะ constructing quality especially what you just happened in the nextConstructing quality. So if you want to make a movie and it has a feeling of a movie, so we are looking forward to cinema, so we want to make something that is cinematic. Well, think about this, what is audiovisual quality? When is an audiovisual project qualitative enough so we can name it cinema and not video art, but not a YouTube movie or a homemade movie?What makes the quality of an audiovisual project so it can be called cinema? เพราะฉะนั้นเนี่ยค่ะในการที่เราที่จะสามารถที่จะบอกได้ว่าสิ่งที่เราโปรดักชันขึ้นมาสิ่งที่เราถ่ายทำขึ้นมาแล้วตัดต่อขึ้นมาเสร็จเนี่ยมันสามารถที่จะเรียกได้ว่าภาพยนตร์จริงๆที่ทำให้คนดูสามารถที่จะลืมเข้าไปได้ว่ามันเป็นสิ่งที่มันถูกสร้างขึ้นมาเนี่ยจริงๆแล้วคำถามมันอาจจะอยู่ที่ว่าคุณจะต้องมานั่งคุณจะต้องมาดูว่าคุณภาพนะคะของภาพแล้วก็เสียงว่ามันผสมผสานกันแล้วด้วยปัจจัยต่างๆที่เขาพูดไปเนี่ยมันจะต้องเป็นแบบไหนนะคะอะไรคือสิ่งที่คุณจะต้องทำในภาพเพื่อที่ว่าสามารถที่จะสร้างประสบการณ์ของการดูแล้วก็การฟังที่มันพูดได้อย่างเต็มปากว่ามันคือภาพยนตร์จริงๆนะคะ and then this is a question and we can answer the question quite simple with the words But we can answer this question quite simple. What is it qualitative? When the sound is clear, when the composition is okay, when there are crisp images, when there is field of depth, depth of field, when the tracking of the camera is very smooth, then it's cinema. ซึ่งคำถามที่ว่าภาพยนตร์ที่มีคุณภาพเนี่ยมันคืออะไรคำตอบมันก็อาจจะตอบมาได้ง่ายๆนะคะโดยการที่เรามาดูในองค์ประกอบต่างๆเช่นเสียงคมคมชัดองค์ประกอบของภาพสวยงามนะคะภาพคมชัดมีการถ่ายเห็นความลึกต่างๆนะคะมีมุมกล้องหรือว่าแทร็กกล้องเนี่ยสามารถที่จะดำเนินไปอย่างลื่นไหลต่อเนื่องไม่มีการสะดุดนะคะBut for the next question what is narrative quality it's
more difficult. It's not so simple. It's not, we don't have any technical aspects. We're just gonna respect that the qualities of narrative piece appear. จะเห็นว่าคำถามข้อเมื่อกี้เนี่ยค่อนข้างตอบง่ายนะคะว่าหนังที่มีคุณภาพมันควรจะเป็นยังไงบ้างนะคะแต่เมื่อมาถามว่าคุณภาพของวิธีการเล่าเรื่องคืออะไรเนี่ยคำถามนี้มันยากกว่าคำถามเมื่อสักครู่นี้มากนะคะแล้วก็นี่คือสิ่งที่เราจะมาลองมาดิสคัสกันในคืนนี้ So a good story has to be touching. There has to be a resolution of conflict, imaginative, loving, or about love, impressive. This is the Hollywood idea of a narrative movie. ถ้าสมมติว่าถามโดยที่ดูบริบทของหนังฮอลลีวูดเนี่ยหนังที่มีคุณภาพในการเล่าเรื่องสำหรับสไตล์ฮอลลีวูดอาจจะเป็นหนังที่มันอินใจนะคะมีการแก้ไขคอนฟลิกต์ในเรื่องหรือว่าปัญหาทุกอย่างถูกคลายปมออกมานะคะมีจินตนาการเป็นหนังที่น่ารักนะคะหรือว่าเกี่ยวกับความรักนะคะหรือว่ามีความประทับใจอะไรบางอย่างนะคะถ้าถามในแง่ของหนังฮอลลีวูดก็อาจจะมีคำตอบแบบนี้ออกมา But the question I wanna have with you, but the thing I wanted to ask you, what I wanna ask myself is if it is possible? Is it possible to make cinema, to make a movie without a good story, without something that is touching, without love, or without a resolution of conflict? Is it possible to make it something that is cinematic? It's a real cinematic experience. You go look to a movie and you really experience cinema without all those aspects. That's what I wanted to question you.สิ่งที่เขาต้องการจะถามทุกคนในคืนนี้ก็คือว่ามันจะเป็นไปได้ไหมที่จะทำภาพยนตร์ขึ้นมาสักเรื่องหนึ่งโดยที่เมื่อคุณชมภาพยนตร์เรื่องนี้แล้วคุณรู้สึกว่ามันคุณได้ประสบการณ์อะไรบางอย่างนะคะคุณเชื่อมันอย่างจริงจังนะคะโดยที่ไม่ต้องไปแตะเรื่องเหล่านี้เลยเพราะว่ามันไม่จำเป็นจะต้องกินใจมันไม่จำเป็นจะต้องแก้ไขปัญหาข้อขัดแย้งมันไม่จำเป็นจะต้องจินตนาการต่างๆมันก็ต้องไม่เกี่ยวกับความรักต่างๆนานามันจะเป็นไปได้ไหมนะคะ andI can ask you some questions more. What is narrative quality to Christians? Because we're just talking about telling a story. When is a story really qualitative? When is the story really touching? What is narrative quality for Buddhists? That's a different question, I think. I think if we really talk about those aspects, it's not really technical anymore. It's more philosophical, it's more ethical. It's about humans themselves.เพราะฉะนั้นนะคะคำถามที่อยากจะถามต่อมาก็คือว่าถ้าสมมติว่าเราไม่ดูแบบนี้เนี่ยถ้าเราจะถามว่าคุณภาพของการเล่าเรื่องสำหรับถ้าคุณจะทำหนังสำหรับหรือว่าสำหรับคนคริสเตียนนะคะหรือว่าคนคริสหรือว่าอะไรคือคุณภาพหรือว่าการเล่าเรื่องที่มีคุณภาพสำหรับชาวพุทธอย่างเราเนี่ยมันคืออะไรเขาจะรู้สึกว่าคำถามนี้มันตอบยากแล้วมันเกี่ยวกับความเป็นปรัชญานะคะมันเกี่ยวกับตัวตนเกี่ยวกับขนบเกี่ยวกับความเป็นแต่ละบริบทต่างๆนะคะมากซึ่งมันตอบได้ยากมากนะคะ so in contradiction to the question before what is the quality what are the technical qualities narrative quality is something becomes something that is really important, really personal, and it's not a story of the director anymore, of the movie maker, but it's also a story about the audience itself. So it's an interaction between. If you want to make narrative quality things, you have to think about the audience. You have to make something for the audience.ซึ่งสำหรับเขาเนี่ยค่ะคำถามว่าอะไรคือคุณภาพของการเล่าเรื่องเนี่ยมันเป็นสิ่งที่มันค่อนข้างส่วนตัวมากๆนะคะเพราะว่าเมื่อจะทำหนังที่พูดถึงเรื่องของการเล่าเรื่องขึ้นมาเนี่ยสิ่งที่คุณต้องคำนึงถึงเนี่ยคือว่าคุณจะคิดคุณมันจะไม่ใช่หนังที่มันจะพูดถึงแค่เฉพาะของเรื่องพุ่มกับนะคะคุณจะต้องคิดถึงคนดูด้วยว่าคุณสามารถหนังของคุณที่คุณสร้างขึ้นมาแล้วเรื่องเล่าของคุณเนี่ยมันสามารถจะมีปฏิสัมพันธ์กับคนดูได้มากน้อยแค่ไหนในการที่จะสร้างประสบการณ์ที่เล่าเรื่องหรือว่าเรื่องนั้นมันได้รับการเล่าขึ้นมาจริงๆได้นะคะ And now another aspect of the cinematic production. So we already had this.
what are the qualities of storytelling, is what we just talked about. Next. The production process, something more technical too. So the production process, how is a movie established, who is working on a movie, what is the role of those person, and what is very important, what is the important things, the importance of the role of those people who are working on a movie. And then we go next. And we have, I just put it to two contradictive views next to each other. This is the Hollywood. This is the Hollywood view. Actually, I'm gonna read my text because it's a quote. This is a quote from William Goldman. That's an American screenwriter, and he states that he has never met anyone working in the Hollywood film industry who believes in the Archer theory. I'm gonna explain you what the Archer theory is, including the directors themselves. So the Hollywood guy, he claims that the importance of the people who are working on the production process in alphabetical order are the actor. So the actor is in a Hollywood film the most important person in the production. The cameraman, then the director, the editor, the producer, the production designer, and the writer. So it's very, for me, this is very funny because the director is on the third place. So the director is not if the movie, if we can make a movie with some kind of actor, but if it's not that director, the movie can as good as with another director. So the director is not that important. แล้วก็สิ่งที่จะให้ดูต่อไปก็คือว่าให้เห็นถึงกระบวนการในการสร้างภาพยนตร์ขึ้นมาสักเรื่องหนึ่งนะคะของวิธีแบบฮอลลีวูดเนี่ยหรือว่า production process ของมันเนี่ยเขายกตัวอย่างคำพูดของนักเขียนบทภาพยนตร์ฮอลลีวูดนะคะคุณอเมริกันโชว์วิลเลียมโกแมนขึ้นมาบอกว่าตัววิลเลียมโกแมนเขาไม่เชื่อในเรื่องของออเทอร์นะคะหรือเรื่องของการเป็นเจ้าของหรือว่าการเป็นผู้สร้างในเรื่องของภาพยนตร์ขึ้นมานะคะเขาบอกว่าสิ่งสำคัญหรือว่าสิ่งที่ทำให้ภาพยนตร์เรื่องนั้นประสบความสำเร็จหรือไม่นี่ก็ตามเนี่ยมันเกิดขึ้นเรียงตามลำดับนี้นะคะซึ่งก็คือว่า1คือเรื่องนักแสดง2เรื่องกล้อง3เรื่องดีเรคเตอร์ค่อยเป็นคนตัดต่อค่อยเป็นโปรดิวเซอร์นะคะแล้วก็คนทำโปรดักชันก็ถึงจะเป็นนักเขียนนะคะซึ่งสำหรับตัวของจิมมี่เองเนี่ยรู้สึกว่ามันตลกมากที่ดีเรคเตอร์มาเป็นแบบ3นะคะแล้วก็ความสำคัญเนี่ยไปอยู่ที่เรื่องของแอคเตอร์เขารู้สึกว่ามันหมายความว่าอีกมันหมายความว่าเปลี่ยนคนกำกับหนังเรื่องแบบว่าประสบความสำเร็จหรออะไรเงี้ยซึ่งส่วนเขารู้สึกว่ามันไม่ใช่นะคะ We go to the next quote. And the next quote is from Andrei Tarkovsky, maybe you know. Andrei Tarkovsky is one of the great masters of cinema. If you never saw a movie from him, you have to see. The artist's inspiration comes from somewhere, from the deepest regions of his own being. It cannot be dictated by external business considerations. So that's kind of something completely different. Eh? The Hollywood idea is it just says the actor is the leading guy of a movie, he makes the movie. And what Tarkovsky says, no, it's not possible, because a movie can only be made by an artist if it comes from the deepest part of the artist. เมื่อกี้เราได้เห็นตัวอย่างของวิธีการคิดแบบฮอลลีวูดแล้วนะคะนี่เขาให้ดูขวดตัวอย่างหนึ่งของร่วมกับคนที่เป็นแบบเช่นรัสเซียเลยอันเดรย์ตาร์คอฟสกี้นะคะซึ่งภาพยนตร์หรือว่าการสร้างภาพยนตร์สำหรับเขาเนี่ยมันคือแรงบันดาลเขาบอกว่าแรงบันดาลใจของศิลปินเนี่ยมันจริงๆก็มันควรจะมาจากสิ่งซึ่งมันลึกที่สุดลงไปในตัวตนหรือว่าความเป็นตัวตนของตัวคนผู้นั้นเองนะคะซึ่งสิ่งนี้เนี่ยมันไม่สามารถที่จะ